이 뚜껑 같은 경우에도 뭔가 또 있겠지 이러고 이제 달았는데 이 고구마를 찔 때 상당한 그 좀 잘 쪄지는 것 같아요. 이게 잘 쪄져서 이렇게 나오고 요것도 이거 좀 필요한 것 같아요. 이 위에 주전자 그냥 올려놓으면 약간 가습기 역할도 하고 차도 끓이고 바람 조절하는 건 밑에 잘 돼 있으니까 그것도 이제 그 1년 차에는 잘 몰랐는데 2년 차에 들어가면서 이제 어느 정도 딱 맞춰 놓으면은 그렇게 해서 떼면은 온도 유지가 잘 되고 또 겨울에 눈 오고 그럴 때 운치가 상당히 있고